为唱念一声忙碌，到晚年在家享乐。 每日里烧香念佛，求菩萨天生赐福。 侬啊，讲来讲去又讲到搿上头去了。有道是儿孙自有儿孙福，何须父母太劳碌。儿子还没娶娘子，有何里来个孙子？我看侬啊，不要多操搿份心嘞。 老呀，自古道男大当婚，女大当嫁，如今文君长大成人，还没成婚，叫我做娘个哪能放心得下哟？ 好好好，要管侬去管，我啊，嘿嘿，清早起来做一壶，饭来举杯酒落肚，饭饱酒醉乐无忧，打打呼噜打山鼓。 搿个死老头子，屋里向个事体都勿管个啦。哎。爹爹母亲，你们看。一篮子红炭。 对，是一篮子红炭。 本来啊，介许多红炭，啥地方来的呀？ 对门刘家派人送过来的。 刘家送来红炭？一定是伊拉媳妇生小囡了。本来啊， 哎。 侬阿晓得伊拉小囡是男的还是女的呀？ 听说是个男的，白白胖胖，有9斤重呢。 哎哟，好福气，好福气！那刘大娘年纪比我轻，倒先抱起孙子来哉。哎，勿晓得啥辰光，我也能抱抱孙子哟。怨我做啥？ 儿子勿肯娶妻子，妻子勿娶没孙子，哎呀，没孙子。光侬一个人着急，有啥个用哦？ 嘿，好嘞，老爷，你要是我一辈子，如今在个好日那个子，话说不能保证，也要是你那 我看侬啊，想抱孙子嘛，真是要想疯了啊！ 哎，老爷，难道侬都勿想啊？ 想，想，我可勿像侬啊，一日到夜过了珠宝上。 老爷，我看啊，文君个婚事嘛，哎，办办了。 好个，侬讲了算数。 当然，叫侬阿哥来啊。 是。刘大娘啊，刘大娘，今朝侬抱孙子，送拨我一篮子红炭。到辰光我抱孙子啊，就送来，我啊，抱起我个宝贝孙子，听东家夸我好福气，听西家夸我福气好。 哦哟哟，哎哟，老太婆，当心篮子落地，我个韭菜要泡汤哉。 哥哥，快来！儿见过爹爹母亲。 喏，坐动，坐动。 儿子啊，叫侬出来，勿是别个事体。方才我同侬阿爸爹商量过了，拣一个黄道吉日，为侬与玉珍成婚，也好免脱爷娘个心事一桩，勿晓得侬个意思哪能啊？ 啊，爹爹母亲，自家孩儿这一心攻读诗书，求取功名，这门亲事么，我看还是放一放的好。 哎，侬讲啥个闲话？搿个讨老婆与取功名都是大事体。自古来，勿是一个个都是先做官后讨老婆，先讨老婆后做官个，也勿少个。侬为啥勿听爷娘个闲话，勿肯成亲啊？ 我…… 哎，男子汉大丈夫，在爷娘面前有话只管讲来，为啥吞吞吐吐？ 哎呀，爹娘啊，实不相瞒，自家孩儿对玉珍这门亲事已经有些后悔了。 后悔？ 母亲，想孩儿乃是堂堂才子，玉珍她却是乡间村姑，如今已不可同日而语，这叫做此一时彼一时，看来她与孩儿已经不相配了。 啥？侬真是书读得越多，脑子越糊涂，眼睛都要长到头顶上去哉。哎，侬做爷个，也讲几句。 哦，侬娘讲得对，侬真是书读得越多，脑子么越糊涂，眼睛都要长到头顶上去了。 爹娘啊！分开，他也好来，我也好。情愿姑娘做到老。 文君，口出狂言太无礼，父母之命最为傲。当初是侬亲口要，如今退婚不知少。 亲口要儿错了，如今心中已懊恼。看人家得罪鳌头把官做，为何已经荣归都荣耀？有的是宰相子女配成婚，有的是王家公子驸马招，并非孩儿心高傲，非王帝女人王高，因此提出退亲。 退亲二字办不到。 你要娶王家公子宰相女，我管你祖宗老爷大人小，宰相子女儿不孝，王家公子也难要。孩儿若是高官做，大官子女总可讨，儿要娶满腹锦绣千金女，沉鱼落雁花容貌，官家女官眷原是难相配，你不要胡思乱想寻烦恼。 哥哥你这样起来那样讲，到头来一条官司不到老。 若是官我的情愿官官做到老。 侬是白日做美梦。 你做儿不知尽孝道， 你做子须要三思。 此情一句难改掉。我这里人难的三三三。还是一句八字了。 哎，文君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 。哎，这真是儿大不由娘哦。 嘿嘿，今朝我娶了一个儿大由娘。当然，马上去寻陈媒婆，选一个黄道吉日，为侬哥哥与玉珍成亲。 娘，得行吗？ 行啊得行，不行啊得行。搿个主意啊，我是打定主意。快去。 哦。 老太婆，搿个事体 啥？ 听侬个。 嘿嘿，搿个孙子啊，我是抱定哉。 一拜天地，二拜高堂。到屋里向，今晚生意了没有去。 好的，好的，好的， 等来，送大家，送大家。 最好，最好。 实在见，客人们一个个斟茶敬酒庆贺，都说是啊。我俩是对美鸳鸯，我看是鸳鸯难配金凤凰。丈夫是博古通今大才子，将来定能当将相。妻子是服务本在貌不扬，挂剑少文成姑娘。我若得罪凌云志，从了此笑须难当。如今是无名难为墙背堂，墙上的花儿也不香。问君我当兵之意不同房，挂名夫妻做一场，心不在意相思难。我还是四方之中同文啊章。对，我就是这个主意。请用茶。官人，请用茶。 放在桌上。啊，官人。哎，拉拉杂杂，成何体统？你可知男女授受不亲啊？男女授受不亲？啊，官人，你我既成夫妻，何出此言？哼，看你不出，倒还很懂得妇道。官人。官人，官人的难听死了。为人之道，本来是应该知道的嘛。这些错字你都会，我是件件都知道。如今我十年寒窗苦攻读，得中高官是预料，这些事只有家人子女才知，何须你来把心操？这真是参天不问有心人，也是为几分好。为官的妻子是官夫人。那好啊，官人倘得为官，为妻我当然就是官夫人了。我问你官夫人的模样有几条？怎么？做官夫人还要有模样？当然要有模样了。你且听了。官夫人都用了头戴珠冠花枝孝，知书达理上打扮上，一待我把高官做，年兄年弟也不少，过来过往是常事，贵眷相会在一堂，看人家夫人都是千金，有才有貌。可是你， 我又怎样？ 文才浅薄貌丑陋，登大堂岂不要被官场笑？我看你哪有一点夫人样，对着镜子去照。 你，常言道，人非生而知之，不会的事，我也能辱骂。 是了。 官人。 多难听。称兄妹。 什么？称兄妹？你变了。官人，你还记得当年之事不？如果今天还离他走， 千年前，北门王家做新娘，彩彩当当来拜堂，我与你呀，到底呀做他模样，你做新郎，我新娘。 童年游戏而已。 三年前，人生上，月老的亲进门墙，别家婚姻我不愿，我与你呀，朝夕相处心意上，心心相印是约定，常常去对父母讲，父母做主定了亲，亲家相会在厅堂。我含羞带笑到后院，你楼荫之下吐衷肠。曾记得你我定当弥留际，在上安慰泪满眶。你知道对我玉贞好意思，富贵绝不欺糟糠。从此我心里有安慰，终身相托是一郎，啪啪碰到洞房花烛夜，总以为月下真的话更长，可是望夫妻恩爱情缘满，想不到顷刻之间变了样。如今是木已成舟难挽回，求官人回却与我配成双。奈何夫妻今后该兄妹，挂名夫妻做一场。 什么挂名夫妻？ 对。龙抬龙来凤抬凤，乌鸦当开姑娘郎，人各有志各自东，你我二人不相当。 婚姻大事非儿戏，挂名夫妻这荒唐。此事迟早要传扬，叫我有口无处讲啊。 你也不要怨恨我，要怨去怨我的娘。 你好。听此言来心悲伤，冤家对我是冰霜啊。你高官被捉进堂边，看起来难当白头梦一场啊。我好恨啊！问天来不问地，问公婆与高堂，为我自己下了冤，嫁了你这无情无义负心郎啊！哎呀，娘啊！方才书房磨房都已找遍，玉珍连个影子也没看见，说不定跑到书房偷懒。我来看看看。 娘。年在嘛，给哥哥捎点心去了，你叫他做啥呀？ 我看他偷懒不偷懒？ 娘，你说到哪里去了？早知道从里面忙到外面，又从外面忙到里面，人也消瘦多了。可是哥哥与你，对他总是看不顺眼。依我看啊，这样的嫂嫂是天啊。 好的，好的，哎呀，弄得对对。哎呀，讲侬哥哥看到也勿欢喜，我一看要恼。儿子嘛勿会啥，一日到夜一副哭丧个面孔，搿么人家要勿有个穷哉。 娘。 好了，勿要听嫂嫂讲好了。哎，侬嫂嫂哪能还没回来呀？ 娘，你不要拿嫂嫂当出气筒啦。来，我还是陪你到外面去散散心吧。来，娘，走吧，走吧。官人，请用点心。 知道了。 官人慢走。况外面寒冷，还需多加衣裳才是。 哎，我又不是三岁孩童，一人不知饥寒，要你来啰嗦些什么？ 官人。 好了，好了，洞房之夜早已有话在先，你我乃是挂名夫妻，何用你官人官人叫得这样亲热，真是虚情假意。 虚情假意。我的官人，怎么？你还在这里呀？哎呀呀呀！我的书要你来理他则甚，粗手粗脚的，岂不要弄坏了我的书本啊？ 官人，为妻虽然不知，却也知道这经书乃是读书人的至宝。可是世上也有人，读书越多，礼仪却是越少，这脑子却越发糊涂了。 啊？你莫非是在讥笑我吗？哼，想我满腹经纶，才华出众，到时候我赵文君啊， 难道你荆轲一定中？ 哎，我那不中。速快回房。快去，回来。母亲。 儿啊，只怪做娘的当初不听侬。